ขมายังเราเป็นยังสู้คณิธาสกสบายเฉียจังกาเปิดบตามกูรกาแต่นี่ยมเรียนปีลูกบันดัดเฮงมินิจันดามาให้บองเอียงสุธีรากดใจกับเลขมาบตอก็ถ้าสกเมียนบุญสบายเมียนบุ๋มเปิลให้เฉียเมียนปมวยวันนั้นสมโตอัดเมียนเปเล็กยมสมตะคลายคลายเลื่อนเลื่อนสกเมียนบุญคือถ้าสกตีมวยดาวชาตัวเลยยังเมียนตรอบมันสำคัญเท่าเลยเนี่ยเมียนนี่ปัจจัยเป็นเมียนตรอบได้ยังอาจจะรูปบานสมรุ่มบานยังเมียนตะไคร่สกสกตีปียังมีตรอบให้ปัจจัยยังอดบานโยตรอบนั่งเตอร์เปิดปรึกระบายเตอร์เปิดปรึกอำเภอเปียลีอวาไซอย่างไรนะดำใบเอาไปโคชานตรอบนั่นนะมีในใจยังปลาตรอบนั่งบานตรมตรบานเป็นศพศพตีใบนั่นคือยังอดมีจุดเปียบมโนกีแต่การนั้นยังมีจุดเปียกีให้ไปอดศพตีนี่ปู่พนองอารมณ์มายังวิภัยคลายจะอดมีในช่องกีจะอดศพตีบาดให้ศพตีบุญคือการเชิงปีศึกได้ศพได้มันบ่มปีนเนี่ยดอตีนี่ศพบุญเราเปิลสบายผมเปิลนั่นคือที่มุ้ยมีเมียนกับไล่แต่ยังอายสบายบานนะกับไล่แต่ยังอายกู้ไอ้จองรู้นะเว้ยจังทั้งนะบ้านจังบ้านมนุษย์ยังไปคลักคือยังเตียงกับไล่คนนี้นะประเดี๋ยวจองตอนนี้นะพอปนจองตอนนั้นเนาะบ้านให้บริษัทที่ยังตั้งปีเนี่ยนั่งรอกับไล่นะแต่ยังจองนู้ตั้งปีเนี่ยรวมคนนี้บ้านเคยนี่กับไล่นั่งเมียนแต่กับได้สกแต่บ่กับไล่นั่งประเดี๋ยวมันจองนู้แต่พอปนจองนู้พอปนสกประเดี๋ยวอัดสกแต่บ่กับไล่นั่งปะได้จองนู้แต่ปะปนมันจองนู้ปะได้สกปะปนมันสกเห็นมันสบายนะมันสบายปานนั้นดอกละเปิลบ่ซั่นสิกะไลนั้นจองนู้ตั้งปีนี้สบายจัดตั้งปีนี้มื้อទៀតយើងត្រូវគិតថាមនុស្សស្រីគាត់ចង់នៅកន្លែងណាដែលវាចិត្តផ្សារចិត្តអីស្រួលទៅផ្សារទៅអីឃើញអញ្ចឹងបរោះត្រូវតែបំពេញបំណងរបស់គាត់ហើយដូចប្រពន្ធខ្ញុំអញ្ចឹងគឺគាត់ថាផ្ទះកលីបអត់សំខាន់ទេសំខាន់ផ្ទះនឹងចិត្តផ្សារហើយចិត្តសាលាស្រួលដល់ពេលអញ្ចឹងខ្ញុំគិតថាអូកន្លែងហ្នឹងគឺជាកន្លែងដែលគាត់សុបាយត្រូវបំពេញបំណងរបស់គាត់ហើយសុបាយមួយទៀតគឺមានន័យថាយើងបានសុបាយដោយសារតែយើងអាចចរចាគ្នាបានស្រួលនិយាយគ្នាពីរោះភាសាណាអញ្ចឹងរវាងប្តីប្រពន្ធគឺថាយើងត្រូវចេះនិយាយគ្នាឲ្យបានពីរោះភាសាឲ្យសមរម្យទៅកុំឲ្យដូចបងអូនស្រីលើកឡើងមិញលេងស្រាប់តែប្តីមកលេងដាក់ផាច់ទៅឡើងផ្អើលកន្លែងធ្វើមុខណាចឹងខ្ញុំសង្ខេបតែសូមខ្ញុំនឹងចែកចម្លែកទៅក្នុងក្រុមអដែង speaker ទៀតដើម្បីឲ្យក្រុមយើងចែកចម្លែកថាតើអាសក4សបាយ7ជា6នឹងអីគេខ្លះហើយជានឹងខ្ញុំសូមលើកឧទាហរណ៍តែ2 3ចំណុចទេថាឧទាហរណ៍ថាមនុស្សយើងគេថាអ្នកណាក៏ដោយដែលគេថាជាមានន័យថាអត់ឈឺមួយយ៉ាងទៀតមានន័យថាជាគឺជាមនុស្សដែលកើតមែនមនុស្សអត់ប្រយោជន៍ឃើញអាហ្នឹងក៏ហៅថាមនុស្សជាបាទហើយអ្វីដែលជានៅក្នុងសុភមង្គលគ្រួសារសំខាន់បំផុតគឺវាអត់ឆ្លោះគ្នានឹងហៅថាជាគ្រួសារដែលមិនឆ្លោះគ្នាមានន័យថាជានឹងគ្នាបាទហើយតែឆ្លោះគ្នាវាអត់ជាទេបាទវាអត់យើងមើលជាយុទ្ធសាស្ត្រទីតាជាទូទៅមានន័យថាយើងមិនមែនមានលុយយើងនៅក្នុងក្រុមគ្រួសារអ្នកមានយើងប្រកាសថាយើងមានចេះធ្វើយុទ្ធសាស្ត្រទីតាទេពេលខ្លះនៅពេលដែលយើងអត់ចេះធ្វើយុទ្ធសាស្ត្រទីផ្សារយើងអត់ចេះឃោសនាមានន័យថាយើងមានលុយប៉ុន្តែយើងចាយលុយខ្ជះខ្ជាយបាទយើងប្រើលុយអត់បានហ្នឹងចាយលុយខ្ជះខ្ជាយហើយដល់ពេលយើងចេះទីផ្សារមានន័យថាយើងចាយលុយមានប្រសិទ្ធភាពពាក្យថាចាយលុយមានប្រសិទ្ធភាពមានន័យថាចំណាយយើងគឺបង្កើនចំណូលហ្នឹងតែបើសិនជាអត់មានប្រសិទ្ធភាពមានន័យថាចំណូលអត់កើនឡើងហ្នឹងប៉ុន្តែយើងចេះតែចាយហើយយើងចេះតែចាយមានន័យថាយើងធ្វើអាជីវកម្មប្រៀបបានដូចជាក្មេងនៅក្នុងផ្ទះមួយដឹងតែចាយលុយអត់ចេះរលុយចឹងដូច្នេះបើសិនជាយើងចេះធ្វើទីផ្សារគឺយើងដូចជាសមាជិកគ្រួសារមួយដែលមិនត្រឹមតែចេះចាយលុយទេគឺគាត់គឺជាមនុស្សដែលបកាយរលុយតែម្ដងអ្នកបកាយធ្វើទីផ្សារគឺមានន័យថាអ្នកបកាយរកវិធីសាស្ត្រនៅក្នុងការរកលុយហ្នឹងដើម្បីចាយឲ្យនៅសល់បាទដើម្បីចាយឲ្យនៅសល់អញ្ចឹងនេះគឺជារឿងដែលសំខាន់ណាស់ហើយបើមិនជាយើងយុទ្ធសាស្ត្រទីផ្សារមានន័យថាយើងត្រូវចេះតាំងពីរបៀបធ្វើគេហៅអាដែងវិធីសាស្ត្រសិល្បៈនៅក្នុងការលក់ពីវ៉ាន់ឲ្យបានសិល្បៈនៅក្នុងការឃោសនាឲ្យគេស្គាល់ដែលយើងអស់លុយតិចប៉ុន្តែធ្វើទៅបានគេស្គាល់ច្រើនណាឧទាហរណ៍ថានៅពេលនេះខ្ញុំកំពុងតែសម្ភាសជាមួយបងសុធាវីនេះណាហើយនឹងក្រុមការងារយើងនៅក្នុងបន្ទប់នេះការពិតខ្ញុំកំពុងតែធ្វើសកម្មភាពទីផ្សារមួយតែការពិតខ្ញុំអត់ចាយលុយទេនឹងណាក៏ប៉ុន្តែក្រុមហ៊ុនរបស់ខ្ញុំត្រូវបានគេស្គាល់រាប់ពាន់រាប់ម៉ឺនអ្នកវិញបាទរាប់ពាន់រាប់ម៉ឺនអ្នកអញ្ចឹងគឺជាវិធីសាស្ត្រមួយដ៏មានប្រសិទ្ធភាពខ្លាំងណាស់ដោយសារខ្ញុំអត់ទាំងចាយលុយផងប៉ុន្តែខ្ញុំបានឃោសនាឲ្យគេស្គាល់បានរាប់ម៉ឺនអ្នកណាប៉ុន្តែបើសិនជាយើងអត់ចេះទេគឺមានន័យថាយើងអាចនឹងត្រូវចំណាយលុយច្រើនណាស់ដើម្បីអាចគេស្គាល់យើងបាទហើយឧទាហរណ៍ថាខ្ញុំឲ្យគេស្គាល់ហើយ
บางทีเขาทำเปอร์เซ็นต์จากช่องลูกอัดการล้างก็ช่องอัดขาดได้ไปพูดไว้จากช่องเฟอร์กิจกรรมช่องอัดออกลุยตีเห็นไหมนั่นไงบางทีเอาประมาณทำเปอร์เซ็นต์ยืนเฟอร์กิจกรรมให้ยืนออกลุยบางทีเราไปยืนลูกอัดบ้านคือสมาร์ทนั่งขาดได้ไปพูดยืนเมียนแต่จมน้ำยอดเมียนจมโน่เลยนั่นไงให้เรื่องมุ่ยที่แต่สำคัญคือนักนงจะหาตัวตำแหน่งตำแหน่งนักนงสมกุมมาโดยสาแต่จะรักและขณะเราบอกยืนจังมันชมท่าโดยสาเนี่ยยืนคือจะประพบในอย่าไปกรุบยางทีนี้โดยสาแต่จะรักและขณะเราบอกยืนมีเป็นคลาสคือยืนอัดสกอร์ปีสังกุมนะได้เพื่อเอามีประโยชน์ต่อรายชีวิตการบอกยืนนั่นคือยืนบนโต๊ะแซ่บกุ๊บแต่จะมุ่ยนั่งสังกุมระได้ระได้มัดแพร่ระได้ระได้ได้อัดบ่มร้ายเอาอย่าชีวิตการยืนปิดประกอบทีโดยเช่นนี้ที่ได้ยืนเพื่อชีวิตการยืนเตาจำบันพลาดโดนในการใส่กบพลาดโดนในการถึงเนี่ยถึงโน่งยื่นเหมือนแมนเจ้ามัดจ้าเลยหนึ่งก็ปนท้ายยื่นเติร์ตุกมัดจ้ามาดมเบอร์สันจีมัดจ้าวิอัดสายท็อปตัวนั้นไงจีวิกรรมได้ยื่นกับผมฟื้นให้ยื่นเติร์ตุกจับมัดทำไมได้มัดทำไมสายท็อปตัวนั้นก็ให้ถ้าพอลไปย้อยในจีวิกรรมบริบทให้ตรุษใดนี่ก็โดนจีตรุษใดมุ้ยเราบอกไต่ตัดถนัดดังรวมฉันในลูกแตงเสือปิ้งลูกทามันทาชมาโซหรือชมาทำไมสำคัญเอาจะจับกระโดดว่าขนมนี่จังทำดาวตัวเลือกก้าวสายเตะตรงจมูกนั่งปฏิเสธมันสำคัญถ้าปฏิเสธนุกันระบบกลมนี้ประชีพระปฏิยืดกับปฏิปรากาเตสำคัญบ่มพอดคือจะปฏิเสธนั่งได้พอลพอลไปย้อยเอาปฏิเสธมาเองเห็นยังไงนั่งปีโปรเปียถ้าชมาขมาอุตมาซ้อยังจังทำดาวตัวเลือกระบบนโยบายได้ปฏิเสธนั่งกันฉันยังโดยขณีย์ยังยังอัดสำคัญท่าโอ้มัดแผ่นนั่งยังรอบอ่านขณีย์เมาอยู่ยังดังตัวรอบอ่านจมูกเนี่ยอยู่นั่งให้เนี่ยทำไมยังกระทายังก่อเกย์พ้องเอาตัวเธอไหมปีพรุ่งยื่นทเวจีเนี่ยตีพระคือยื่นตัวดอกสไลน์เนอะเอาไว้ได้ยื่นมันดังถัดทเวโดยมันได้ยื่นมันแม่นตัวทเวเอาไว้ได้ยื่นดังถัดทเวที่นั่นไงคือยื่นปีมวยไทยตัวมวยไทยคือยื่นจับประเดิมนอมคณีตัวทเวเนอะเอาไว้ได้ยื่นมันตอนบานทเวปีพรุ่งการรีจมร้านตัวแต่ยื่นตัวทเวไทม์เนอะเอาไว้ได้ยื่นมันตอนบานทเวเบอร์ซันจะกรอนตัดทเวเอาไว้ได้ยื่นบานทเวเฮ้ยนี่มันแม่นหาถ้าการรีจมร้านเวกรอนแต่หาเชียร์กาไทยเดาซ่าเอาไว้ได้มีนทรัพย์แต่ปนังเฮ้รอการที่จะมาดังอ้ออัดเปิงไปตื้อลื้อตรำแต่กาไทยรัศน์นั่งเอาไว้ได้มีนทรัพย์ตีนะเอาไว้ได้มีนทรัพย์ตีนั่งพยมกระทาศพไปแต่นักน้องเรื่องบุกรุกก็โดยขณีได้นะบริษัทจะยื่นเปิงไทยยื่นการมาสะอาดไทยยื่นอัดเจ๊ไทยต่อมครุ่นยื่นดอกบ่ยื่นก็ให้จีรูปเรียงดอกสะอาดดอกบ่ยื่นอายคลายแต่จีกับมัดกับโรบานตอนแรกบริษัทจะยื่นเจ๊ไทยต่อมที่ยื่นเจ๊อภิวัตครุ่นบ่ยื่นยื่นอายนั่งไทยรัศน์พิบสะอาดในบ้านบ้าอย่างนั้นขนมครมพ้นกูโดยขณีอย่างเบียดเตรียมตีการไกลลมอเป็นมีเตรียมเตียการอภิวัตนะดังใบบนแทมเพียบริจมรันตะกรมพนังจีนิกหากการนายื่นบนแทมเพียบริจมรันการไกลลมอตะกรมพนจีนิกมีในท้ายื่นบังการสมัติเพียบในการประกุฎประแจงปีพรุ่งนู้นเปิลได้ยื่นมีหน้าใบทำไมเกมันมีหน้าใบทำไมสมาร์ทเกจังคือยื่นเสนอวันนั้นนู้นเปิลได้เกมีหน้าใบทำไมยื่นอันมีหน้าใบทำไมวิสมาร์ทยื่นจับดำจังกี่เฮ้ยหนึ่งปีพรุ่งดำน้าเราบอกยืงจับประเดิมอัดเติมมุกให้กี่มีนการีจะมาเติมมุกชีประจำนะบัดตามจะแสดงก็เคยทำสมัครพิบกูอาจจะจับอาชีพไอ้ก็มาสุดเลยจะเหมือนจีโอภาษาใดบัดตามไม่บังลูกกูดอกสำคัญต่อเลือดแต่ท่านนำเรียบเราบังลูกกูแต่เหมือนมุกได้เพื่อเอาจีเอ็ดจับบัดใต้ยังจับไปมวยแบบนี้ดาสมอคุณไอ้ก็สมคราฟไฟกุมให้หนึ่งจมเรียบสู่ดอลประยมต์ไอ้หนึ่งประสองครูปองสาจิตไหมกับพัฒนาให้ชีเมียนปริยมัดคลาไอทลอบลือยมสัมผัสในกระไรเพลงท่ายมโจจัดเฟอร์เอาไว้ได้มนุษย์กระทานั้นปีบาเฮ้ยยมโจจัดเฟอร์เอาไว้ประชังจะมวยนั้นเอาไว้ได้มนุษย์กระทางยิ่งรู้เบอร์เพื่อชาญทางยิ่งรู้ยมท่านั้นมันกูเทอร์ทีปีโปรนเปได้มนุษย์ชาญโยทางยิ่งรู้คือเมียนในท่านั้นเมียนกีชาญนะขนมกาเทอร์เรื่องนั้นปีโปรเรื่องนั้นวิสรู้เทอร์เมียนในท่ามันจำบังมนุษย์ประกายมนุษย์อจายได้มนุษย์ทอมมาได้ก็เฟอร์บ้านได้บัวเรื่องนั่งอัดบ้าฟองเราไปชั้นช่วงโดยดังสุเทวีไปเจอไม่ดังกับเพื่อนมีนจมรักในขนมกาฟืออาชีพกรรมชาลมุกแต่เขียนมือก็เคยทำกาฟือทำเลียบคืออาชีพกรรมมุ้ยได้ลุ่มบ้าเชียงคียังอุติฮอการน้องช่วงอายนอมเครื่องสมางเมาช่วงอายนอมสมฤทธิ์บุญเปียเมาช่วงอายนอมเครื่องอภิโภคบ่อภิโภคเมาบาดเชียงไอ้นอมครึ่งสำนองเมาเมียนในทักสมัติพิบนกนงกาเธอตำแหน่งตำนงจมูกหนังใบกู้นกขังกร้าวมันเมียนการหลงบาที่เราจะแต่เชียงไอ้ทัชชีมนุษย์เหมือนเนี้ยได้เมียนติบก็ซอลจะทอมมาจีดนกนงกาประสาทเจตงพร้อมให้เชียงก็จีเนี้ยได้ไอ้ทันเมียนจมเน่เมียนจมเนียงนกนงกาเธอตำแหน่งตำนงบกไทม์เต็มเชียงเช็คพิซาตัดเดียด
โดยเฉพาะปัจจุบันลำบากทีก็ได้ดาวชาร์จยังเคยทำเรื่องใดมันลำบากนั้นอาจนั่งทาเบอร์มีนกีแจ้งพาไปเรื่องได้กีนั่งเชื่อเรื่องยังทุ่งได้เรื่องใดยังกระทำมันลำบากนั้นบุตรนี่ฉันมักยังเคยทั้งยังรอเต้าเคยไหนทุ่งทำเลียบนี่ปีบ่านะดาวชาร์จยังสู้สหกรีมายังได้ได้กอดนอมทนำโจลนั้นสู่ทหารไว้บ้านเจียกอดมันโปร่งผลัดนกนงสระไอ้ยมไทม์ดังช่วยพูดตามเทียทายยังกูแต่ผลัดนกนงสระกอดเท้าโอคมผลัดไอ้ปีบ้านนะเอาไว้คลาดได้วิจิกาตาหลุมบ้านนกนงกาเพื่อทำลิบนกนงกติบอกยืงคือตีมุ้ยยืงจะไปเทียดามีนบอกทุกเทียดามตัวใดสองยังบ่ยืงช่องเพื่อเรื่องนั้นมุ้ยคือเมนได้ยังตื่นจำบักโยปีกลายมาต่างตีปียังอันเมียนเนี่ยเจ็บใจกันเองนั่นเองอันเมียนเนี่ยเจ็บเฟอร์ตียังเบอร์ทันจีย์ยังจังเฟอร์เมียนจะมาเรื่องแต่ปียังจีสหกรณ์เตาตัวเรียนในเจ็บเฟอร์กลุ่นไอ้ให้นางมวยเทียบเตาตัวจู่เนี่ยจมเน้นปีสกราวมามาช่วยเฟอร์ยังให้เรื่องตีใบคือเมียนในทางนักเป็ดได้ยังจะประดามเมียนประดับพอลโจลดกน้องตีตาประกุดไปเจ๊ยยังตัวประกุดไปเจ๊ยแต่จะมวยนั้นกรมพลได้เกี่ยมเกี่ยชุบระบายกรมพลทมจังเวียนมือแล้วคือโดยมีลำบากบางอย่างยังไงฮะถ้าบ้าสอบกับบ้าครุบบ้าถ้าบ้าอ้อบ้าทุกเทียนดาวพ้องบ้ามีนบ้าทุกเทียนดาวบ้าอ้อมีนเนี่ยเจ็บเฟอร์พ้องให้บ้ามีนเนี่ยเฟอร์บ้าให้บ้าอ้อมีนเนี่ยเจ็บลุ่ยบ้าคือนั่นเราไปจังที่ผมเคยไหนกับปัดบ้าแต่บ้าปนังมันเศร้าไอ้หมาในพวกน้องบ้าต่างอ้อลุยเดือดมันตรมแต่บ้าปนังอ้อลุยให้บ้าอ้อมีนตีกันไรยันมีนไอ้ดูเจี๊ยดแต่ผมก็ทายบ้ายังอาชมเนี่ยในอาการลำบากแต่อ้อนี่บ้านออกกามีนทมเหมือนเดิมออกกามีนทมเหมือนเดิมอุติฮอธายังกรอนตะโรประพบวัตถุที่ตามบ้านกรุบกระไรได้อายมาพบกงกาผลัดบางยังบ้านกูยังเป็นเปรียบเทียงเนี่ยเราตีมวยตีปีเบอร์เซนจะยังเตอร์เรียนเอาแจ็ปิกาผลัดดังวิ่งมีในทางยังคลายจะยิ้มลูกได้ยังเฟื่องการกิจเฟื่องเหมือนกันยังคือยังอายจะได้ฮาวธามีนจุ่มเรื่องนครนงกาผลัดพอลจันประเภทจันยางบ้านนั่งให้นั่งตีใบยืนกระทะกาปัดอาได้ยืนคลายกีนั่งยืนมาได้บานกระทะกีก็คลายยืนเลยนั่งพวกปลัดตะพอลได้มีนกีชุบระบายในขนมผีพบโลกกาปัดก็คลายปลัดตะพอลได้ขนมสกนะได้คลังได้ระบายนั่งวันนี้ยืนมาเนี้ยนอนเครียงคุยคลายกีวันนี้ยืนอดบานนอนเครียงฟื้นสักคำมาพิบเอาคือคลายยืนไปเลยนะจังหวัดชมไทยกาปัดกียืนอายช่วยคือคลายยืนบานนั่งอายช่วยคือคลายยืนบานจึงดาวพิจารณาเลยให้พอลต่างอ๋อนี่บางที่มันสำหรับจัดแต่โอเคยื่นเตอร์แต่โจลของทีมซาทนำลิฟให้เบอร์ยื่นโบกจมวันนั่งออกกาเป็นเตี้ยยื่นเคยท่าการปีชั่นนำปีบอลใบไปเด็กยมจับประดามกึศให้หนึ่งจับประดามม้าให้ตัวมอมยื่นจับประดามบ้านนึกปีบอลบุญยื่นเตอร์แกไปรีบจอมไปมาชั่นนำนึกปีบอลใบยื่นมือทั้งเคยท่าเบอร์ยื่นไอท่าเบอร์ยื่นเทียบเอาแล้วนี่ปีบอลมาเผยปีบอลใบดับผมเปิดชั่นนำบุญเขาคนนี้ใช่ไหมปิงจังยัยท่าก็ไล่เจ้าชันคือนู้สละวิลให้ขมิ้นน่ะกี่ขบุกไอ้น่ะกูไอ้ก็สมกอลที่นะยังอาช้าขมิ้นสันทากีอินเตอร์คอนขมิ้นสันทากีกัมบูร์ยาน่าไอ้ยังรอบท่าจีสันทากีได้เรียงเธอทำเขาไม่ป่ะนังเบียแก้วเป็นนังเบียขมิ้นน่ะกี่ขบุกขมิ้นไอ้จังมาขยำท่าอัดตียังมือแต่เลือดตุ้งใส่มาสโลมีนในท่าเมนุกาลนามีนกาหกจกรบร้อนมีนกาเงียบเฟ้อไปปุ๊กขมิ้นจมโนลกีตะการจมโรบ่าจมรกมีในทางตะการซองแท้ซองตะใบนั่นไงยังทนำเลียบคือที่ภายในมุ้ยได้โจรุ่มนกนงกาลุดล้อแต่เลยวิชัยแท้สบายหรือยังหาท่าวิชัยอาจจะหน้าตรอบการซองหรือเนื้อทานในนั้นฉันยังไม่เคยอย่างนั้นล้อฉันเคยยังจับประเดิมต่อสู่แต่ส้มจมเลียบดอยปัดสินมองทางกาปัดตมร้อนแต่ยังอายปุบปีบานนั่นคือลำบากครั้งนะครูรู้เกียรติถึงอ่อนนะลำบากครั้งสมัยเมื่อเต้คือแต่ดับตัวคลาสมาโต้แล้วก็ยังจอมคือแบบบากครั้งเหมือนเต้นการหลังใจแล้วคือปีบากครั้งนะโดยเฉพาะยังแบบบากนะแบบบากไอ้คลาบบากท้องทารอเนี่ยเจ๊ปลาต่ออดมีนเต้ประพูดไปเจ๊งจอมกาเมืองเงยเมืองสราลปีกูประพูดไปเจ๊งพองกาหรืออังปีเนี่ยปลาปลาพองกาเหมือนตกจัดปีเนี่ยปลาปลาพองว่าเฮ้ยดาวดับเปลยืงบ้านรีจำรานติดยืงเถ้าก้าผงรีนู้นแบบควักตุนพองรถตกใช้กี่วอดมีนพลังต่ำก้อนเลยกี่พองตกใช้ลุยกี่ได้อดมีนพลังได้กี่ก้าประนั่นก็แบบพูพองไอ้เรื่องได้ยืงมันตั้งนั่งให้เรื่องได้ยืงมันมีนนู้นแบบจานแมนเทนกี่วันนักยมปรังมาพยมกระทำมาดาวเปลเนี่ยแล้วเปลได้ยืงกับผงกุยยี่นี้ยมกระทำ
การหลุมบ้าแต่งอ่อนนั้นเวียบานด้วยบังการที่สลาเรียนงุยนะยมกถาการหลุมบ้าแต่งอ่อนนั้นได้ยมบานผู้เปียฉลองกัดเวียบานด้วยจิตคลายเตจีสกอลเตจีไล่มวยดอกน้องครูนยมถากาปัดเบยังจังดังปีมุกเตจีไอ้ก็ยมอาฉลองบานได้หนึ่งโดยชาแต่ยมสถาบันเรียนมุกเตจีหนึ่งแต่งอ่อนให้มุกเตจีได้ยมบานเรียนคือมุกเตจีอันวัดตัวเตี้ยหนึ่งอัดอัดเรียนโยสัญญาบัตรนี่คือเรียนสัตย์ฉลองกัดสัญญาเคยให้หนึ่งอันวัดจะได้นี่ยมกถาจีจีเรื่องมวยได้ทั่วเอาชมสมรักจัดโจลงธนามธนามเลียบนั้นไอ้บ้านปุปปีทั้งไอ้เจ้ากบานคลายเตียวจีสหกรณ์มือรูปทำมันตรมแต่ยังไอ้ทั่วไอ้จีประกำยังจุกจีปันได้ยังกบานจุยรวมจำในขนมกาใจอยู่เลยดาวมองพอนจนรวมเชียดยังบานจีชาลเดียพอแจ้กันท่ากำลังจัดนี่คือทมจากคลังนั่งกำลังจัดนั่งแต้มดองโดยฉะนั้นลูกรู้เคยท่าลูกหูคนรังปีจำหน่อยโซนมาลองไปนังหายตั้งเอาไว้ดาจีจับโควิดไซด์ดาลูกหูจองเพื่อดำใบคนรังแตงโคลนไอ้กระโดดจีนเนี่ยเด็กกดจองจับใบกูสักแก่ให้ไปแซกติดนุ๊กคือยืนดำใบซองก้นดองสังคมจีได้ยืนกับเดรกนึงแต่ยังไม่จางปลาส้มส้มออกคุณกาเปิดเนี่ยคลาธาได้ได้สกอลยมทั้งกาเปิดลูกหูบานจุยแกหาถัดจุยรูมพิพีกระเตียนดองสังคมชราหนักปีพุ่งโจรวมกรรมเวทีชีชันนั่งกรรมเวทีคละจังยิ่งท่ามันเติมใจมันยกลุยกี้ได้ไทม์เตียงช่วยลุยช่วยกัดคละตัวเตี้ยดับใบท่าเอากรรมเวทีนั้นไปกัดลังตะบานนะเอาจากกรรมเวทีอย่างไรนะยืมมือก็คืนจากกรรมเวทีนั้นเชียร์กรรมเวทีมุ้ยได้หล่อตอนพอไปย่อยตอนส่วนกลุ่มนั่งไอ้มันเติมแต่ปนังเท่าแล้วนักคอมนี่ปนบอสจะมาเรียงเตี้ยดับใบท่าชั้นนำปีปอนมาเพย์นี่คือหนึ่งผลัดจำเรียงปีใบบอสนะดับใบทาคือสนับจำเรียงดอกตีวิปรุษใบปนูติเจตนากับปนไตจังสนับจำเรียงบ่อยเยอะนี่ปรุษใบพิบเชนะดักน้อมปรุษใบพิบเชนะตัวตุลของเตยขบวนจำเรียงนั่นแหละตัวเนี่ยนิปนโต้บ้านนิปนบอสจำเรียงให้หนึ่งเชียงคลุนไอ้เตี้ยว้าวแต่มันแมนชีเนี่ยนิปนบอสเพลงเดย์บ้านจีนะคือดาเลยแล้วนั่งดอลปนังเตี๋ยไปพูดยังเคยทำเมียนไปคลาสมนุษย์เยอะเมียขมันนี่ก่อนยี่เมียขมันนู่นก่อนยี่ครบที่เมียน่ารำท่าสัตว์แต่สระบเนี่ยยี่โดยอาชาจงเมียนเนี่ยนายเชียงนี่มันจะนั่งจังขยมนั่งจับดำเฟอร์ไอ้ข้อเกี่ยท่าขยมไอ้คลายเชียร์เวียขมันดมบงกี้ได้มันรำแต่ในยี่ที่ไทม์แต่งเชียงเดียพอนั่งอันนั้นโจลมาลองตีซาไปยินเมียนในไทยยังบอกก้าวเดินเพียบข้อเกี่ยนักลองตีซาให้เอาเมียนการจับดำเกี่ยเขาท่าดักโดยไล่มวยได้ตัวไล่มวยจังจุ่มปัวจีจักรโคบิไซคาประมาณมือเติมไงอนาคตขึ้นมาเยบานทาประเทศกัมพูชายืงคือกราวิปิกาเศรษฐกิจยืงบานรีจมราอันเมาตรงประหารจีผมเปิลพิโรยจับตังปีชนามปีปอนปรำระหดมาดาวชนามปีปอนดอกผมบุญนะกิจมุชชมจังเมียนในทายาเปิลดอกปรำชนามดอกปรำชนามนี่คือยืงเมียนกำนันทาผมเปิลพิโรยจังคือเมียนในทาชีวิตเพียบบ่ประชาชนเยอะบานเงือบจังปีเพียบไกรกรอมันเอาขนมชีวิตเพียบแก่หาวธาพอดแก่หาวธาจะพอดปีจะพอดปีเพียบไกรกรอนั่งจานอุติหอธายังทลอบหาสัตย์ที่รอยเชียงรูนเอากรามเหมือนตอดเพียบไกรกรอไอ้แล้วยังล้างพอดมันเอาซอลไปหายเชียเหมือนดอลมาพีพีรอยพังได้รูนเอาขนมแก่หาวกรามเหมือนตอดเพียบไกรกรอฉันเมียนในทางสังคมเยอะเมียนชีวิตเพียบกรอนบ้าทูเทียมาละเฮ้ขยมกระทาขยมเตาแต่ปุ่งรีจะจีบกรรมบันทายเตี้ยยืนบันเตาแต่ทัวร์ทนายลิฟต์เลยยืนเตาตัวโจดกนงอุตสาหกรรมดอกเตี้ยบหรือก็เกี่ยวกับทาวิสัยเพลงเตี้ยดังไปยืนช่วยรวมจำนายเอาวิสัยเพลงเตี้ยบานรีจับเรินฟองได้ไอ้แมนเทนคือยืนจองเคยเนี่ยมายืนจองเคยทาวิสัยน้าได้ยืนบานโจเต้าคือยืนบานรวมจำนายทัวร์วิสัยดังรีจับเรินเนี่ยคลักเกี่ยวกับยืนก็จองบานก็จองบานลุยไหมก็ยังก็จองเมียนไหมไอ้ยังอัดฮอตเนี่ยยังอัดคลายปอบบาร์เนี่ยกาปิดยมกฐาเบอร์ทันเชียตลอดมือเพียบเมียนบ้านยมเบอร์เมียนวัวดอยลุยยมกฐาเมียนกินเมียนเชียงยมช้าได้ยมกาปิดเบอร์เย่ไปเชียลุยเชียกะเชียรอบสมบัติยมเมียนเอาไว้กู้ไอ้ชอบสมกอลเด็กปัตย์เอาไว้แต่ยมเมียนแมนเทนมองคือยมเมียนจุ่มในดังยมเมียนจุ่มนิ้งให้ยมเมียนเต็มกุศลตะพนกาใช่จำเลยดอลจนรวมชีดระบายยังไงนะจุดนี้คือจีนี่จีจำหลักสำคัญปีพุ่งยมกฐามนุษย์ยังมันเนี้ยตัวใบจียังคัดคำปรังโรลุยคลายเตียวจีมหาเศรษฐีก็มันยังมันบานตัวบ้านอะไรเกี่ยวกับท่าสมาคมมุ้ยสมรับใจลุยได้ยมกฐา
đôi chị ở toàn miền đi hay bên nó không phải là bọt rộng dương tiết và hai chị nhưng khi nhà mình nhưng mà đôi mình khơi miền thạc rân nào mua tích tiết còn tập bao giờ mà cùng chạy luôn nhưng cái thảo ở miền đi nè và nâng chân nhưng cái thành chân tế dương cùng trăm bảy rong trăm nó đọt thì dương ai thưa bạn phim phim dương ai thưa bạn thật tất ở với thì dương ai chạy rụng lệch đọc chân rụng chịt dương bạn phim phim hay bởi thân chị dương tiền từ phẫu thuật tích tha tiền tiền lại na còn mình xem ở đường tha thua thòm mà tiền này chân miền này tha cá chạy cho vay tiền tiền cứ mình xem ở đường cá chạy chậm này đăng tiền cá chạy chậm này đăng nó cứ đa tu giang tầm khẩn thấy sông bay đề nó không sợ tha ban bao dương khôn ấy đôi khi sợ tha ban bao dương khôn ấy bởi thân chỉ dương mình bằng hát bằng liên bọc lực dương ở bờ tai chừng muốn thế sợ tha ban đang ở đi chậm đăng tiền thì thấy bởi thân chỉ dương bằng hát bằng liên sợ tha ban bao khôn dương ở đi chậm đăng cứ การน่ะบกกระลึกนะขนมสถาบันระบบยังรีจิมร้านกอดมีนกรมครูซากอดมาได้นะกอดมีนกอดมีนสังกุมระบบกอดได้กอดอาจุยเธอกรมครูซาบกอดกอดจุยเธอสังกุมบกอดติดจังวิทย์เธอเอากรุบคณีจีพเนงีในการอภิวัตนะหรือกับพเนงีในการรีจิมร้านอันนี้คือจีจุ่มหนังมุ้ยจุ่มหนังมุ้ยได้ช่องจังบนไทม์ทิศคือตาเยื่อกูเธอเอาไว้จุ่มพวกสังกุมบกยื่นอ่อยบานกันแต่ทมอ่อยบานกันแต่ตุลุมตุลีขยมโดยเฉพาะในขนมบูนพรำชนำชงกรอยนี่ขยมโจรวมกรรมวิธียังหาถ้าพิบเฉียดดังนอมไออมบังนี่คือยังเคยทะเนอปฐมกรรมวิธียังสลาลิเดแลนด์บ้านนะบ้านสลาเรียนลิเดแลนด์ลิเดแลนด์บ่ยังปลายมอธาเกี่ยวกับธาแดนได้ดังนอมหรือก็แดนได้เนี่ยดังนอมฉันกับปิลิเดแลนด์นี่หล่อไอขยมก็เชียร์เออมนุษย์มันเนี่ยขนมจนนอมเกี่ยวกับธาเนี่ยโจรวมในขนมสกรรมแบบพิบอัพพิวัตนั่งใจหนุ่มเลยในขนมพิบเชียร์ดักนอมได้พิบเชียร์ดักนอมฉันในยี่ดาวิสันคายมักจะมาในยี่บานทาขมิ้นเอาไว้ได้สำคัญเชียงพิบเชียร์ดักนอมแต่ปีพุ่งเนื้อเป็นมนุษย์มีนพิบเชียร์ดักนอมมนุษย์ใช้ดักนอมมนุษย์บานหล่อคือเอาไว้อย่าไว้เพียงหนึ่งดีจำนวนอย่างอ่ะเฮ้ยยังอายปราบปีมายางเทียธามันนั่งเหม็นยังลือโซเปียธาเอาไว้เอาไว้กรุบย่างโดยชาแต่ขยมให้ขยมคือชีพประพบในเอาไว้เอาไว้กรุบย่างคนแท้เบอร์ตันเฉยยืงคอมปรังอัพิวัตเอาคลายคลุนตัวเฉยเนี่ยดักน้อมเมียนในธาเอาไว้เอาไว้กรุบย่างคือโดยชาแต่เนี่ยดักน้อมเฮยยืงนั่งเนี่ยบ่เบอร์ยืงมันบานฟื้นคลุนโดยคลายเฉยเนี่ยดักน้อมหล่อทีเมียนในธาเอาไว้เอาไว้ได้เบียกาดลางยืงนั่งคือชีพประพบได้เทวเบียกาดลางเบอร์เบียกาดลางชีวิจมิ่นเบียกาดลางขนมดำนาคาหล่อคือโดยชาแต่ยืงให้บริษัทจีบีการล้างให้ดำเนินการมันหล่อก็โดยชาแต่ยืงให้ยืงเตาเรียนตัวทุกคนยืงเตาเรียนตัวทุกคนค่ะบางวิ่งมันหล่อกลมประตูเนี่ยเองเนี่ยมีในทางมาผียืงนั้นเชียร์เนี่ยมุ้ยได้มันบ้านรวมจุดไหนขนมกาเถื่อหล่อหรือก็มันบ้านรวมจุดไหนเชียร์ดำนอสไลยืงคือเชียร์เนี่ยได้ตัวรวมจุดไหนเถื่อวิ่งอ่อนท้อยให้ยืงเชียร์เนี่ยรวมจุดไหนขนมกาเถื่อวิ่งกันแต่เมียนปัญหาโดยเฉพาะสมนูสูธาตายังจังคลายขลุ่นเชียวมนุษย์ได้รวมจมไนขนมกาเถื่อไอ้ดีจมร้อนหรือก็เชียวมนุษย์ได้โจเต้รวมจมไนขนมกาเถื่อไอ้ตีกลายนั้นมีปัญหาเฮยยังคือเชียวเนี่ยได้ตัวโอเวียตมเละยังอัดเตยยังตระกาคลายตัวเชียวเนี่ยได้เลิกสุยวิ่งให้รุ่งวิ่งไอ้ดีจมร้อนบ้านนี่คือเชียวจมไนได้จมจังใจมันเลยคลังเหมือนเต้นเราประยมแต่ยังกับวงทางด้านรับให้เชียวเซ็ตคือสหกรณ์ไปเม้งให้นั้นยุบไปจนระบบยืนยุบไปจนระบบยืนยุบไปจนระบบ